މި މަސްތުވާތަކެތީގެ މައްސަލަޔަކީ ގާތްގަނޑަކަށް މިދިޔަ 20އަކަށް 30އަކަށް އަހަރު ތެރޭގަ ރާއްޖޭގަ ބޮޑުވަމުން އައިސް މިހާރު އަޅުމެންނާ ހިސާބަށް އައިސް އޮތް މައްސަލައެއް. މި ސަރުކާރުން އަމާޒު ހިފާފަ ވަނީ މި މައްސަލަ މުލުން ލުހެލަން. އެއްކޮށް ހައްލު ކުރަން. މިކަމުގަ އަޅުގަނޑުމެން ގެންގުޅޭ ސްޓްރެޓެޖީ އަޅުގަނޑު ވަރަށް ސާފުކޮށް ކިޔާދީފަވެސް ވާނެ ބައެއް އިއްޒަތްތެރި މެމްބަރުންނަށް ދިމާވެގެން. މި ވިޔަފާރި ކުރާ މީހުންނަށް އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މި ފާރަލާ އެކަން ތަހުގީގުކޮށް ބަލަނީ. އެގޮތުން އަޅުގަނޑުމެން ވާނެ ސެކްޓޯރަލްކޮށް ބަލާފަ ބަހާފަ އެ ތަންތަނުގަ ތިބި ވިޔަފާރި ކުރާ މީހުން ހިފާ ހައްޔަރުކޮށް ގާނޫނު ކުރިމައްޗަށް އެމީހުން ގެނައުމުގެ މަސައްކަތެއް ފަށާފަ. މި މަސައްކަތަށް އަސްލު ލިބެންޖެހޭ ބާރު އަޅުގަނޑުމެންނަށް ލިބިދޭނީ މިހާރު ހުށަހެޅިފައިވާ މަސްތުވާތަކެތީގެ ގާނޫނު އިއްޒަތްތެރި މަޖިލީހުން ފާސްވާ ހިސާބުން. އެހެން ނަމަވެސް މިވަގުތު އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ގާނޫނުތަކުގެ ބާރުގަ ފުވައްމުލައް އެއީ އެގްޒާމްޕަލްއެއް. އަޅުގަނޑުމެން މިހާރު ވާނެ އެތާނގައި އެންމެ ބޮޑެތި ނެޓްވޯކްތައް ނަގާ ހައްޔަރުކޮށްފަ. މި ވަގުތު އަޅުގަނޑުމެން މި ވާހަކަ ދެކެވެމުންދާ ވަގުތު އެބަދޭ ދިވެހިރާއްޖޭގެ ދެ ސަރަހައްދެއްގަ މަސްތުވާތަކެތީގެ ވިއްކުމުގަ ވިޔަފާރީގަ އިންވޯލްވާ ބަޔަކު ހައްޔަރުކުރުމުގެ މަސައްކަތެއް މިހާރުވެސް ހިނގަމުން އެބަދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ޓާގެޓެޑްކޮށް މި ގެންދަނީ މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ މީހުން. އެ ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑު އިންޒާރު ދެން އެކަންތައް ހުއްޓާލަންވީ. ހުއްޓާ ނުލާކަމަށް ވެއްޖާމު ހިފާ ހައްޔަރުކޮށް މި ރާއްޖެ ސާފުކުރާނަން. އަދި އެ ފަރާތްތަކުން ދިވެހި ރައްޔިތުންނަށް ދެމުންދާ ގެއްލުމަށް ޒިންމާ ކުރުވާނަން.